މިއީ ހަމައެކަނި އަލްޖިންނި ސޫރަތުގެ ދިވެހި ތަރުޖަމާ. ރަޙްމާންވަންތަ، ރަޙީމްވަންތަ ﷲގެ އިސްމުފުޅުން ފަށާގަންނަމޭ. ކަލޭގެފާނު ވިދާޅުވާށި، ޖިންނީންގެ ތެރެއިން ބަޔަކު ޤުރުއާނުގެ އަޑު އަހާފި ކަމަށް ތިމަން ކަލޭގެފާނަށް ވަޙީ އިއްވަވާފިޔޭ. ފަހެ އެއުރެންގެ ޤައުމުގެ މީހުންނަށް އެއުރެން ބުނޫއޭ، ހަމަ ކަށަވަރުން ތިމަންމެން ޢަޖާއިބުވާފަދަ ޤުރުއާނެއްގެ އަޑު އަހާފީމުއޭ. އެ ޤުރުއާން މަގުދައްކަނީ ޙައްޤު ތެދުމަގަށޭ. ފަހެ ތިމަންމެން އެ ޤުރުއާނަށް އީމާންވެއްޖައީމުއޭ. އަދި ތިމަންމެންގެ ވެރި ރަސްކަލާނގެޔާ އެއްވެސް އެއްޗެއް ތިމަންމެން ޝަރީކެއް ނުކުރާނަމޭ. އަދި އަޅަމެންގެ ވެރި ރަސްކަލާނގެ ޢަޒަމަތްތެރިކަން މަތިވެރިވެގެންވޭ. އަދި އެކަލާނގެ އަނބިކަނބަލަކުވެސް އަދި ދަރިކަލަކުވެސް ނުހިއްޕަވައޭ. އަދި ތިމަންމެންގެ ތެރެއިން ޖާހިލުކަން ބޮޑު މީހާ، ﷲ އާމެދު ޙައްޤުން އެއްކިބާވެ، ޙައްދު ފަހަނައަޅާފާވާ ބަސް ބުނާ ކަމުގާވިއޭ. އަދި ﷲ އާމެދު އިންސިޔަކުވެސް، އަދި ޖިންނިޔަކުވެސް އެއްވެސް ދޮގެއް ނުބުނާނެ ކަމަށް ތިމަންމެން ހީކުރީމުއޭ. އަދި އިންސީންގެ ތެރެއިން ފިރިހެން ބަޔަކު، ޖިންނީންގެ ތެރެއިން ފިރިހެން ބައެއްގެ ކިބައިން ރައްކާތެރިކަމަށް އެދޭ ކަމުގާވިއޭ. ފަހެ އެކަމުގެ ސަބަބުން އެއުރެންނަށް، އެބަހީ ޖިންނީންނަށް، އެއުރެން، އެބަހީ އިންސީން ކާފިރުކަމާއި ބޮޑާކަން އިތުރުކުރޫއޭ. އަދި ތިޔަބައިމީހުން، އެބަހީ ޖިންނީން ހީކުރި ފަދައިން، އެއުރެންވެސް، އެބަހީ އިންސީންވެސް ހީކުރީ، ﷲ އެއްވެސް މީހަކު އަލުން ދިރުމަކަށް ނުފޮނުއްވާނެ ކަމަށޭ. އަދި ތިމަންމެން އުޑުގެ ޚަބަރު ހޯދަން އުޅުނީމުއޭ. ފަހެ ތިމަންމެންނަށް އެތަން ފެނުނީ، ބަލަހައްޓަވާ ގަދަފަދަ މަލާއިކަތުންނާއި ގިނަ ހިލަތަކުން ފުރިފާވާތީއޭ. އަދި ތިމަންމެން އެ އުޑުގެ ތަންތަނުގާ އަޑުއަހަން އިށީނދެ ތިބޭ ކަމުގާވީމުއޭ. ފަހެ، މިހާރު އެ އަޑު އަހަން އުޅޭ މީހަކަށް ފެންނަ ހުށީ ފާރަލާގެންވާ ގިނަ ހިލައެކޭ. އަދި ބިމުގާވާ މީހުންނަށް އިރާދަ ކުރައްވާފާވަނީ ނުބަޔަކަށްކަން، ނުވަތަ އެއުރެންގެ ވެރި ރަސްކަލާނގެ އެއުރެންނަށް އިރާދަ ކުރައްވާފާވަނީ ތެދުމަގަށްކަން ތިމަންމެންނަކަށް ނޭނގޭ. އަދި ތިމަންމެންގެ ތެރެއިން ހެޔޮލަފާ މީހުންނާއި އެނޫން މީހުން ވޭ. ތިމަންމެން ވަނީ ތަފާތު ބައިބަޔަށޭ. އަދި ތިމަންމެންނަށް ބިމުގާ ﷲ ނުކުޅައްދާ ނުލެވޭނެ ކަމާއި، އަދި އެކަލާނގެއަށް ފިލާގެން ދިޔުމުގާވެސް ނުކުޅައްދާ ނުލެވޭނެކަން ތިމަންމެން ޔަޤީން ކުރަމުއޭ. އަދި ތިމަންމެން ތެދުމަގުގެ އަޑު، އެބަހީ ޤުރުއާނުގެ އަޑު އެހި ހިނދު، ތިމަންމެން އެޔަށް އީމާން ވެއްޖައީމުއޭ. ފަހެ އެމީހެއްގެ ވެރި ރަސްކަލާނގެ އީމާންވާ މީހާ ދަންނާށޭ. ފަހެ ދަރުމަ އުނި ކުރައްވާފާނެ ކަމަކަށް، އަދި އަނިޔާ ލިބިދާނެ ކަމަކަށް އެމީހާ ބިރެއް ނުގަންނާނެތެ. އަދި ތިމަންމެންގެ ތެރެއިން މުސްލިމުން ވޭ. އަދި ތިމަންމެންގެ ތެރެއިން ތެދުމަގުން އެއްކިބާވެފާވާ މީހުން ވޭ. ފަހެ އިސްލާމް ވި މީހުން ދަންނާށޭ. ފަހެ އެއުރެން ތެދުމަގު އިޚްތިޔާރު ކޮށްފޫއޭ. އަދި ތެދުމަގުން އެއްކިބާވި މީހުން ދަންނާށޭ. ފަހެ ނަރަކާގެ ދަރު ކަމުގާ އެއުރެން ވޫއޭ. އެއުރެން ތެދުމަގުގާ ސީދާވެ ތިބެއްޖެނަމަ، ތިމަން ރަސްކަލާނގެ ހަމަ ކަށަވަރުން އެއުރެންނަށް ގިނަވެގެންވާ ފެން، އެބަހީ ރިޒުޤު ތަނަވަސް ކުރެއްވުން ދެއްވާ ހުށީމޭ. އެއީ ތިމަން ރަސްކަލާނގެ އެއުރެން އެކަމުގާ އިމްތިޙާނު ކުރެއްވުމަށްޓަކައި. އަދި އެމީހާގެ ވެރި ރަސްކަލާނގެ ހަނދުމަ ކުރުމުން އެއްކިބާވެއްޖެ މީހާ ދަންނާށޭ. ގަދަފަދަ ވެގެންވާ ޢަޒާބަކަށް އެކަލާނގެ އެމީހާ ވައްދަވާ ހުއްޓޭ. އަދި މިސްކިތްތައް ވަނީ ﷲއަށޭ. ފަހެ ތިޔަބައިމީހުން ﷲއާއެކު އެހެން އެއްވެސް ފަރާތަކަށް އަޅުކަން ނުކުރާ ހުށިކަމޭ. އަދި ﷲގެ އަޅާ، އެބަހީ މުޙައްމަދުގެފާނު އެކަލާނގެ އަޅުކަން ކުރެއްވުމަށް ތެދުވެވަޑާގެން ހިނދު، އެ ޖިންނީންގެ ޖަމާޢަތްތައް އެކަލޭގެފާނުގެ އަރިހަށް އެކަލޭގެފާނު ކިޔަވާ ވިދާޅުވާ އަޑު އެހުމަށް ބޮނޑިވެ ގަތުމާ ގާތްވޫއޭ. ކަލޭގެފާނު ވިދާޅުވާށޭ، ތިމަން ކަލޭގެފާނު އަޅުކަން ކުރައްވާކަން ކަށަވަރީ ތިމަން ކަލޭގެފާނުގެ ވެރި ރަސްކަލާނގެއަށޭ. އަދި ތިމަން ކަލޭގެފާނު އެއްވެސް ފަރާތެއް އެކަލާނގެއާ ޝަރީކެއް ނުކުރައްވަމޭ. ކަލޭގެފާނު ވިދާޅުވާށި، ހަމަ ކަށަވަރުން ތިޔަބައިމީހުންނަށް ގެއްލުމެއް ދިނުމެއްވެސް، އަދި ތެދުމަގެއް ދެއްކުމެއްވެސް ތިމަން ކަލޭގެފާނަކަށް މިލްކުވެގެނެއް ނުވޭ. ކަލޭގެފާނު ވިދާޅުވާށި، ތިމަން ކަލޭގެފާނު އުރެދިއްޖެނަމަ، ހަމަ ކަށަވަރުން ﷲގެ ޢަޒާބުން ތިމަން ކަލޭގެފާނު މިންޖު ކުރާނޭ ހަމަ އެކަކުވެސް ނުވޭ. އަދި އެކަލާނގެ ފިޔަވާ ސަލާމަތްވުމަށް ދާނޭ އެހެން ފަރާތެއް ތިމަން ކަލޭގެފާނަކަށް ފެނިވަޑައެއް ނުގަންނަވާނެތެ. އެހެނެއްކަމަކު ތިމަން ކަލޭގެފާނަށް އޮތީ ﷲގެ ޙަޟްރަތުން އަންގަވާ އެންގެވުމަކާއި، އެކަލާނގެ ރިސާލަތްތައް އިއްވެވުމޭ. ﷲއަށާއި އެކަލާނގެ ރަސޫލާޔަށް އުރެދޭ މީހާ ދަންނާށޭ. ފަހެ ހަމަކަށަވަރުން އެމީހަކަށް ހުރީ ނަރަކާގެ އަލިފާނެއް. އެތާނގާ އެއުރެން އަބަދަށް ދެމިތިބެނިވި ގޮތުގައި. އެއުރެންނަށް ވަޢުދު ކުރައްވާފައިވާ ޢަޒާބު ފެނިއްޖައުމަށް ދާންދެނެ. ފަހެ އެހިނދު ނަޞްރުދޭ މީހުންގެ ގޮތުން ނިކަމެތީ، އަދި ޢަދަދުގެ ގޮތުން މަދީ ކޮންބައެއްކަން ނިކަން ހުރެ އެއުރެންނަށް އެނގޭނެތެ. ކަލޭގެފާނު ވިދާޅުވާށި، ތިޔަބައިމީހުންނަށް ވަޢުދު ކުރައްވާ ޢަޒާބު ގާތްވެއްޖެ ކަމެއްވެސް، ނުވަތަ ތިމަންކަލޭގެފާނުގެ ވެރި ރަސްކަލާނގެ އެކަމަކަށް ދިގު މުއްދަތެއް ލައްވާނެ ކަމެއްވެސް ތިމަންކަލޭގެފާނަކަށް އެނގިވަޑައެއް ނުގަނޭ. އެކަލާނގެއީ ޣައިބު ދެނެވޮޑިގެންވާ ރަސްކަލާނގެ. ފަހެ، އެކަލާނގެ ޣައިބު އެއްވެސް މީހަކަށް ފާޅެއް ނުކުރައްވަތެ. އެކަލާނގެ ރުހިވޮޑިގެންވާ ރަސޫލަކަށް މެނުވީއޭ. ފަހެ ހަމަ ކަށަވަރުން އެކަލާނގެ އެ ރަސޫލެއްގެ ކުރިފުޅު މަތިންނާއި ފަހަތްޕުޅުން ބަލަހައްޓަވާ މަލާއިކަތުން ފޮނުއްވަތެ. އެއީ އެބޭކަލުންގެ ވެރި ރަސްކަލާނގެ ރިސާލަތްތައް އެބޭކަލުން އިއްވެވިކަން ދެނެވޮޑިގެންވެ އެކަން ހާމަވުމަށްޓަކައި. އަދި އެބޭކަލުންގެ މެދުގާ ވާހާ ކަމެއް އެކަލާނގެ ދެނެވޮޑިގެންވޭ. އަދި އެކަލާނގެ ހުރިހާ އެއްޗެއްގެ ޢަދަދު ދެނެވޮޑިގެންވޭ.